ครับพี่น้องเอ้ย นี่แหละนะครับ มาฟังพญานำกันเนาะ มาอุตนเป็ดเด้อยากง่อยค้อนซ่อนไก่ตีนเปมเป ตีนเปมเป ปีนขึ้นกะหมื่นลง หันเองเนาะ นะ วาสนาน้อยบักหอยหน้า หน้าต่ำแม่นสิตัดไม้ค้ำ แม่นสิปั๊มไม้ยู้ สู้ขึ้นกะบ่สูง เพิ่นว่าครับ มื้อนี้สิเว้าเรื่องราวของอายุของคนเฮาครับ เมื่ออายุมากขึ้น จึงได้พบว่าทุกสิ่งทุกอย่างล้วนมีกาลเวลาของมัน ชีวิตคนเฮาก็คือกันล่ะครับ กับท้องฟ้าครับ ที่มีทั้งแดดจัด บางมื้อก็ฝนตกพรำ แล้วก็เมฆหมอก เป็นธรรมดาเนาะ บ่มีอิหยังครับที่อยู่ได้แบบถาวรตลอดไป ความทุกข์ก็เช่นกันครับ มันเป็นเพียงเมฆหมอกที่ลอยผ่านมา และก็ลอยผ่านไปครับ หลายครั้งที่เฮาเกาะติดกับความเจ็บปวดไว้ ราวกับมันเป็นส่วนหนึ่งของตนตัวของเฮา แต่ว่าการเติบโตที่แท้จริงก็คือ การยอมรับนะ การยอมรับว่าทุกสิ่งทุกอย่างมีช่วงเวลาของมัน บ่สิเป็นเวลาแห่งความสุข ความสำเร็จ หรือแม้แต่ความผิดพลาด การปล่อยวางก็บ่ได้หมายความว่าเฮาแพ้เด้อ อย่าไปคิดจั่งซั้น แต่ว่าคือการเข้าใจว่าบางสิ่งบางอย่าง หั้นเป็นแค่ส่วนหนึ่งของเส้นทางที่สิพาเฮาไปพ้อกับสิ่งที่ดีกว่าเก่าได๋ คันเฮาโตขึ้นใหญ่ขึ้นก็สิฮู้ว่าความสงบที่แท้จริงเกิดขึ้นเมื่อเฮาเนี่ยนะ บ่ได้ดิ้นรนต่อสู้กับกฎของเวลาว่าเถาะเนาะ แต่เต้นรำไปกับตามจังหวะชีวิตที่มันเปลี่ยนแปลงไปเรื่อยๆ ครับ ฉะนั้นอย่าซีเรียส อย่าเครียดหยังหลาย ความหมายว่าซั้นเถาะเนาะ